前輩旋風翻曹浪，勝猜忌，實刀如狂，老是大叫大嚷，泄恨為夫，未盡夫光，命中要吞勝，偷遠將雖說七尺之軀。胸懷坦蕩，自有他君子用人雅量，可卻真苦妙塵浪。蘭亭抱月歸來遲，為怕驚動夫人，超步書齋往相公，哎呀，夫人，哎，乜你仲未唞啊吓？心掛係心盼和，朝晚日夕為你在樓台望。東坡切劍同色錯，還有舊銅槍。弊啦呢一趟緣何春色，是冬窗。月下花前誰歸看，竟說出蘭亭幽會，還說出藕色衣裳。你要重拾蕭公，自然新歡，憂途交變，你嘅在佢係東坡嘅儀表，黃州路過遇到婆，真係啱啦係啊，學士做東人，邀他蘭亭將雪上，真係艷福無邊噃你。為寫梅花初吐豔，何下吩咐女紅妝。我唔信啊！當下留院上天堂。
想像，梗係值錢白雪紅梅春光泛揚，眉眼向上，知識輕貧，為獻順路服美陽。嗱，陳郎未有心懷，越禮時淚也端莊。苦生低還受嚴受，的教你還盼過。你無憑也無據，強詞更奪你是為薄。興起今宵得親花般上，不須朝夕盼望，恨蒼了心肝。叫妻請見面，又興風作浪，就算是搖浪。倘不照應，今宵容我，定要到海翻。好冤枉啊！稽首拜夫人，莫被閒言所惑，無端錯怪。有情郎夫妻貴和諧，家和萬事興，為夫素來對你多忍讓。何謂妒火中雅笑，鬧得家無令人，為妻如虎馬，人道是我歸上。正襟危坐未虧人，我乃兇猛之徒，奔高尚。你信我啦，夫人。信你啊嘛，都得。咁你俾翻個碧玉錢我啦。吓？碧玉錢？送咗俾個偶姨娘呢。冇冇，不過不過乜嘢啊？不過唔小心跌咗啫。跌咗？係啊，跌咗啊！碧玉錢，悲失啊咯，可知情愛盡為夢。願憎杏眼樹柳眉，人來與我清理像。哎呀，唔好啊，夫人！夫人，念我情真似放浪，痴心當可鑑上蒼。恨你我點過東窗，採花紛擾綠窗。當自舒適麗卻未有貪色相。看野花香，不應去偷歌唱，一心效法齊人樣。
縱是先機空中降，也不虧一眼非禮物看你。你聲聲囂張有異向，還望見我小聲使我淚滿腔。你話唔打過你點得㗎？哎呀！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 哎呀呀！夫人未免太囂張啊！哎呦！你既無律法可依憑，濫用私刑，樹歪夢。哎呦！所犯舊何條？你無贓無證，強將人敲打，實在太不得當。我未有縮留棉花，未有踏足勾欄，未有金箔，從你行。有人正在場，邊個見到啊？老僕柳商人機智，跟蹤多日，早知你行錯。待我堂前喚出見證人，叫你威儀一夫人，哎呀，唔好啊，夫人，咁多觀眾睇到又唔好啦。你都識唔好意思嘅咩？咁多人望住你都咁做，真係唔好意思噶。咁唔好意思就認啦。我認啦。認啦咩？認咯，解我認，唯有坦白。認當場夫人，只為傳宗接代繼香燈，請夫人體諒，
為夫呢一趟好嗎？真係冇得傾。喂，夫人，你執意不從，信唔信為夫？點啊？為夫將你休咗咧。相公，你憑乜嘢將為妻休了啊？咁你聽住啦，嗱，黃州鄉例有明文。出枝條，容我講啦。聽住，嗱，反正那失5年不那育，其夫即可立偏你睇下幾得戚啊佢個樣，咁如若其妻不允，那又如何啊？如若其妻不允，其丈夫嘛，大可休之啊！大可休之啊！笑話。我早已了然，自將夫人勸你好大要依從。勿為言之不語，唔係嚇你啫，夫人。恕我西難應允，空勞你多嘅話，你就寫休書休咗我啦。寫休書啊？唔夠膽咧。即係咩唔夠膽啊？寫咪寫，驚你啊！恨他無理專橫，威放獨掌，恨他逼人絕絕。舌劍唇槍，我寫罷休書，心快暢。點啊？寫完未啊？寫好啦，拎嚟睇下。嗱。我
氣勢端詳。咁就梗係啦。嗱，貴常，我嚟問你啦，你可有叔伯子侄嘛？有好多添。好多啊，有就得啦。為妻雖然未有所出，你才去妾先，依然是妄想。一於無商量，黃州鄉例有講。黃州鄉例，我咪講咗咯。只不過你講漏咗一句啫。吓，漏咗一句？邊句啊？咁啊，咁你就同我聽住啦。呢七出之條乃如下講，正室中5年不育，偏逢已立，尚須細參商。事關資質中人，過繼亦能成香案。夫妻乃人倫之壽，未許善壞綱上。係叔噃。伯子侄可以過繼，做香爐燉今日蠢材。哎呀死啦！哎呀，喐我同你講下笑㗎咋。同你講笑啊！哎呀，喐我。行開啊！偶然灑下花槍，愛妻你定能見諒。嗱，有香茶因勤奉上。無下水上，我今未能侍候，這相見公堂。俾次機會咧。我祝你妻妾成群，個個3年抱兩清啊！哎呀，夫人慢走，夫人慢走，喂，夫人！哎呀，死啦！東坡枉有千條計，害人心千陷危上。係咪聽到好開心咧？係啊，咁啊，振文咁啊做完武將啊，做個拍老婆嘅人啦。咁啊，請咗今日表演嘅朋友們咧到台前同大家見面，再次多謝呢各位嘅嚟臨，多謝你嘅支持，期待咧好快台上台下再見嚇，祝大家身心康泰，晚安。